มาเด้อครับเด้อ มาซอยเก็บข้าวแหน่เด้อครับเด้อพี่น้อง เพราะว่ากับหลายมื้อแล้ว เลยสิเก็บครับ นอนเฝ้าอยู่นี่คนเดียว โอ้ ทั้งหนาวครับ ผู้เพิ่นมาหาก็มาถามว่าย้านผีหลอกบ่ แต่ว่าบิ๊กจบบ่ได้ย้านผีหลอกครับ บิ๊กจบเป็นคนบ่ค่อยย้าน เป็นคนบ่ย้านผีหลอกครับ ย้านแต่คนหลอก มันหลายมื้อแล้ว นั่งนอนเล่นอยู่ฮ่มไม้หม่องเก่านี่แหละครับ พอได้เคลียร์ข้าว คิดว่าสิเก็บขึ้นเล้ามื้อนี้ครับ มาซอยแหน่เด้อพี่น้องเด้อ คันผู้ใดอยากกินข้าวใหม่ก็มาครับ มาซอยกัน สิให้ข้าวใหม่ไปกิน บ่มาซอยก็บ่ได้กินแล้ว ข้าวใหม่บ่มาหาก็ได้เนาะ ผู้ใดอยากกินข้าวใหม่ บ่มาซอย มาหา มาเที่ยวหาเด้อครับเด้อ พี่น้องเด้อ ส่วนสำหรับคลิปนี้บิ๊กจบก็ขอฝากไว้แค่นี้เนาะครับเนาะ สวัสดีครับ